เหมือนแกงโฮะนั่นเนาะ แกงแคก็ต้องใส่หลายอย่าง แกงโฮะก็หลายอย่าง เฮามาปะกั๋นเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ขอบใจ๋ต่อคุณโยมเจ้าหน้าตี้ทุกคน และขอบใจ๋ต่อท่านผู้ฟังตังหลายตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ต่อไปนี้เฮามาไหว้พระรัตนตรัย กล่าวกำนมัสก๋าน เอาพระรัตนตรัยเป๋นสรณะตี้พึ่ง เบื้องต้น ท่ามกลาง และบั้นปลาย แล้วก็สวดยะโตหัง โพชฌังคปริตรต่อไป ขอญาติโยมทุกคนตั้งจิตตั้งใจ๋ ตั้งมั่นแน่วแน่ ถวายเป๋นพระราชกุศล พระชัยมงคล เป๋นพระพรถวายหื้อแก่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ท่านนั้นได้หายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอหายเป๋นปกติดี และขอพระองค์ท่านมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนานขึ้นไป เอาละ ต่อไปไหว้พระรัตนตรัยว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังส สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ภะคินี อะริยะยะชาติยะชะโต นะภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัชชา โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสสวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศบอกไว้ว่า นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันบ่าเดี่ยวนี้ วัดหนองตอง และตี้บริเวณใกล้เคียงของวัด บ่มีรายงานฝนตก อากาศบ่แปรปรวน บ่หนาวและบ่ฮ้อน ปอดี ปอดี อุณหภูมิ 21 องศา ตะวานี้ญาติโยม กิ๋นข้าวงายแล้วก็ได้ไปตี้วัดพฤกษารามป่าเป้า เปิ้นก็ทำบุญสตมวาร ปิดศพของครูบาบุญปั๋น ปัญญาวโร ตี้เปิ้นต๋ายไปเมื่อวันตี้ 29 ปิดศพไปเมื่อวันตี้ 6 ตะวา ตะวานี้มีญาติมีโยมไปตั้งโรงทานกั๋น ไปจ้วยกั๋นกระทำบุญ โอ้ นักเน่อ คนเป๋นปันเป๋นปันเหมือนกั๋นเน่อ คนนัก คนนัก โรงทานก็นัก ญาติโยมก็หลาย เพราะครูบาบุญปั๋น ปัญญาวโรเนี่ย เปิ้นก็มีดีตี้ตั๋วเปิ้นเนาะ เป๋นคนสุขุม บ่าหยังหื้อใผ มีเมตตาธรรม กรุณาธรรมต่อทุกคน บ่แบ่งจั๊น บ่แบ่งวรรณะ ฉะนั้นโดยเมตตาธรรมของหลวงป้อ ญาติโยมคนจึงไปกั๋นนัก เมื่อคืนก็นัก เมื่อวันก็หลาย ตะวานี้ตุ๊เจ้าสวดพุทธมนต์ธรรมนิยามสูตร แล้วก็พิธีก่อนตะวา คือพลตรีนเรศ คิดรัก ไปเป๋นพิธีกร ไปเป๋นกล่าวนำเกี่ยวกับศาสนพิธี ตะวานี้ปั่นปอนเรียบร้อย เอ้า 11 โมงเกิ่งแล้ว 11 โมงเกิ่ง ประธานสงฆ์ตะวา ก็มีต้านเจ้าคุณเทพสิงหวราจารย์ เจ้าอาวาสวัดพระสิงห์ รองเจ้าคณะจังหวัดเจียงใหม่ ต้านเจ้าคุณมีเมตต๋า ได้ไปร่วมในก๋านทำบุญปิดศพ เป๋นประธานสงฆ์ เมตตาธรรมจากต้านเจ้าคุณศรีศิลปาจารย์ วัดพระธาตุเจ้าสะหลีจอมตอง อำเภอจอมตอง ตี้ปรึกษาเจ้าคณะภาค 7 ได้รับนิมนต์ไป นอกนั้นก็เจ้าคณะตำบล เจ้าอาวาส เลขานุการ แต่ว่าเปิ้นก็นิมนต์ตุ๊เจ้าไปเป๋นสงฆ์ 30 กว่ารูป แต่ว่าเช่นเดียวกั๋นญาติโยม พระเดชพระคุณท่านเจ้าคุณพระเทพสิงหวราจารย์ ได้ร่วมกระทำบุญ เป๋นทุนซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โฮงยาหางดง เปื้อจ้วยจีวิตคน พระเดชพระคุณ ต้านมีจิตเมตตาธรรม ได้ร่วมครั้งนี้ 100,000 กองบุญ 100,000 กองบุญ ต้องขอสาธุอนุโมทนาปู๋จาน้ำจิตน้ำใจ๋ในเมตตาธรรม ของพระเดชพระคุณ ต้านเจ้าคุณพระเทพสิงหวราจารย์ เจ้าอาวาสวัดพระสิงห์ รองเจ้าคณะจังหวัดเจียงใหม่ เป๋นอย่างนัก เป๋นอย่างนัก ขอเจ้าคุณมีสุขภาพพลานามัยอันแข็งแรงเข้มแข็ง สืบต่อพุทธศาสนา เป๋นร่มโพธิ์ร่มไทรแก่ลูกศิษย์ลูกหา มีอายุมั่นขวัญยืนเน่อ ต้านเจ้าคุณเน่อ เงินจ๋ำนวนนี้นัดหมอมาเอาละ หมอโฮงยาหางดง คือมาเอากั๋นวันตี้ 8 วันตี้ 8คือวันพูกนี้ ก็จะมีก๋านปอยหลวงคนเฒ่าอี้ลอ ตี้เปิ้นตางเทศบาลเปิ้นจัด ต้านตังหลาย ก็จะมอบจตุปัจจัยจ๋ำนวน100,000 บาท หื้อแก่โยมหมอ และต้องขอขอบใจ๋ตะโยมสมพร โยมโสภิน กรวดแก้ว บ้านต้นโจกหลวง สารภี 1,500 ก๋องบุญ อาหารเลี้ยงเพลตุ๊เจ้า วันตี้ 16 ตี้ดอยสัพพัญญูอีก1,200 ก๋องบุญ อนุโมทนาต่อโยมจันทร์เพ็ญ เมืองแก้ว 1,000 ก๋องบุญ คุณโยมวิภาดา โยมวิมาริน สุริยา 500 ก๋องบุญ โยมวิภาวี อมรินทร์ รวดเร็ว อีก500 ก๋องบุญ ก็จะได้มอบหื้อตางหมอไปจัดก๋าน ซื้อเครื่องมือก๋านแพทย์ เอา ยังอีกนัก ยังอีก4 ล้านกว่าก๋องบุญ เดี๋ยวนี้ได้5 ล้านกว่าละนะ ขอบใจ๋ต่อญาติต่อโยมเน่อ ตี้บ่ลดบ่ละบ่ทิ้งกั๋นนะ ขอบใจ๋นักๆ ปี้น้อยสง่าพร้อมด้วยครอบครัวญาติปี้น้อง ก็ปากั๋นไปเลี้ยงเพล ก็ร่วมมาอีก300 ก๋องบุญ ขอบใจ๋นักๆ เน่อ อีกประก๋านนึ่ง วันพูกเนี้ย อาตมาภาพเป๋นเก๊า พร้อมคณะศรัทธา และญาติโยมผู้ใจ๋บุญ ก็จะได้ร่วมกั๋นจัดหาซื้อเครื่องมือก๋านแพทย์ส่วนนึ่ง ไว้ตี้โรงพยาบาลส่งเสริมสุขภาพหนองตอง โดยจะซื้อเครื่องวัดความดันโลหิต และความเข้มของออกซิเจน จ๋ำนวนอยู่45,000 ก๋องบุญ ขอบใจ๋ญาติโยมตี้ฮับจ้วยกั๋น และจะซื้อเครื่องปั่นเม็ดเลือดแดง อีกเครื่องนึ่ง40,000 ก๋องบุญ ก็จะไปตานวันพูกนี้ ก็ได้มีอาจ๋ารย์มานพ ตันสุภายน ร่วมทำบุญ10,000 ก๋องบุญ นอกนั้นก็ได้มีโยมติ๋มนะ มูลปัญญา พร้อมด้วยป้อ ก็ได้แก่คุณป้อ เปิ้นได้ฮอมมานะ คุณป้อนี่ เปิ้นได้ฮอมมา ได้แก่คุณป้อสมบุญ อินเสื่อม พร้อมตระกูลมูลปัญญา ครอบครัวทุกคนอีก10,000 ก๋องบุญ นายทวี บัวคำซา ประธานสภาเทศบาล 2,000 ก๋องบุญ นอกจากนั้น นายทวี นางอนง สมบูรณ์กิตติกูล 2,000 ก๋องบุญ แล้วก็ยังมีพันตำรวจเอกเสวก คุณวิทารัตน์ นี่ก็2,000 ก๋องบุญ นายชัชวาล นางทัศนี คำปา อีก100 ก๋องบุญ ขอขอบใจ๋ต่อญาติต่อโยมตี้จะร่วมกั๋นซื้อเครื่องมือก๋านแพทย์ส่วนนึ่ง เอาไว้ตี้โรงพยาบาลส่งเสริมสุขภาพ เป๋นปฐมพยาบาล เพราะว่าคนไปใจ๊นัก วันนึ่งนี่หลายสิบคน ถ้าวันตี้หมอนัดนี่จะเป๋นร้อยเป๋นร้อย ก็น่าหันใจ๋ เครื่องมือเครื่องไม้ก็บ่พร้อม ญาติโยมตังหลาย ก็จ๋ำเป๋นต้องจ้วยกั๋นนะ ก็สืบต่อจีวิตคนอี้เต๊อะ ต้องขออนุโมทนาต่อทุกท่านทุกคนเมื่อ ณ โอกาสนี้เป๋นอย่างมาก คนเฮาเนี่ย ท่านตังหลาย เฮาอยู่ตวยกั๋นตึงวันตึงวันนี่นะ เฮาจะต้องศึกษา แล้วก็ควรตี้จะต้องฮู้ทุกสิ่งทุกอย่าง ในชีวิตของแต่ละบุคคล เพราะชีวิตของแต่ละบุคคลตี้เกิดมาในโลกเนี่ย บ่ว่าเปิ้น บ่ว่าตั๋วญาติโยม ย่อมจะมีความแตกต่างกั๋นนัก บ่ว่าสถานะความเป๋นอยู่ บางคนก็ตุ๊กข์ยากอับจ๋น บางคนก็หาเจ๊ากิ๋นค่ำ บางคนก็ปานก๋าง บ่ร่ำบ่รวยแต่บ่ตุ๊กข์ยาก บางคนก็มีข้าวมีของ บางคนมีความฮู้นะ บางคนก็ความฮู้นั้นเถิงบ่มาก แต่ก็มีความสามารถ ฉะนั้นคนเฮาเนี่ยท่านตังหลาย มันก็มีวาระแตกต่างกั๋นไปอย่างนี้ ฉะนั้นคนเฮาก๋านดำเนินชีวิต ย่อมจะบ่เหมือนกั๋น ถ้าจะอู้ไปแล้วก็เป๋นกรรมของแต่ละคนตี้สร้างมาในอดีตชาตินะ ในอดีตชาติ ถ้าในอดีตสร้างกรรมดี คือตาน รักษาศีล ฟังเตสน์ฟังธรรม เจริญเมตตาภาวนาอย่างป้อออกแม่ออกอย่างเงี้ยเนี่ย เฮาเกยหื้อ เฮาเกยให้ เฮาเกยมีจิตใจ๋ตั้งมั่นใสสะอาด เกิดมาจาตินี้เฮาจึงมั่งมีสีสุข เป๋นคนตี้ประกอบด้วยเมตตาธรรม กรุณาธรรม มีความสุขตึงตางก๋ายตางใจ๋ แต่บางท่านบางคนเปิ้นบ่ได้สร้างมานักเหมือนเฮา เกิดมาจาตินี้ก็ต้องได้รับผลของกรรมมาอุปัฏฐากอุปถัมภ์เป๋นไปอย่างนั้น ฉะนั้นเกิดมาแล้ว เมื่อเฮาฮู้แล้ว ก็อย่าได้ตั้งอยู่ในความประมาท หื้อรีบขวนขวาย ไขว่คว้าหาสิ่งตี้มันดีมันงาม เพื่อว่าเกิดมาจาติหน้าภพหน้า เฮาก็จะได้ทัดเทียมกับเปิ้น สิ่งเหล่านี้ตุ๊เจ้าขอฝากไว้ อะหยังก็ต๋ามญาติโยม คนเฮาเนี่ย มันอยู่ตี้กรรม คือก๋านกระทำของแต่ละคนเท่านั้น อาตมาย้ำเสมอว่า ทำดีก็ได้ดี ทำบ่ดีก็ได้บ่ดี แต่ว่าก๋านกระทำนั้น แม้แต่ก๋านหื้อตาน ตักเตื๋อนโยมหื้อมีสติ ปัญญาคิดดูหื้อดี ทำอะหยังจะไปทำเกินก๋ำลัง ของมันหนัก แบกคนเดียวบ่ได้ ต้องอาศัยหลายท่านหลายคนจ้วยกั๋นยก จ้วยกั๋นย้าย จ้วยกั๋นแบก จ้วยกั๋นหาม มันหนักล้ำไป เฮาก็ทำเต้าตี้เฮาทำได้ ทำแล้วตั๋วเองบ่เดือดร้อน บ่เป๋นตุ๊กข์ใจ๋ อันเนี้ยต้องระมัดระวัง ในเรื่องก๋านทำบุญก็ต๋าม เนี่ยหยังก็ต๋าม คือมีสติปัญญาตลอดเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร เพราะวันนี้จะมีก๋านสอบธรรมศึกษาชั้นตรีโทเอก ตี้วัดหนองตอง 190 กว่าคน ตี้โฮงเฮียนต้นแก้วผดุงวิทยา ตำบลขุนคง 70 กว่าคน ตี้โฮงเฮียนหางดงรัฐราษฎร์ 500 กว่าคน ตี้โฮงเฮียนวัดก๋ำแปงงาม 150-60 คน โฮงเฮียนสันป่าสัก อันนั้นก็ 500 กว่าคน อาตมาภาพ 7 โมงเกิ่งจะออกไปเปิดสนามสอบ แต่จะไปเยี่ยมเยือนทุกสนามในวันนี้ อายุ วัณโณ สุขัง พลัง โชคดีเน่อ พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ธรรมสาระวันนี้ผมเกษตรเพชรสำริดนำหลักธรรม ที่เกี่ยวข้องกับศีลธรรมกลับมาสู่จิตใจของเราทั้งคนไทยและชาวต่างชาติ วันนี้ท่านมีปัญญาบารมีสั่งสมจากอดีตชาติหลายร้อยหลายพันชาติ หลาย